ރަމަޟާން މަހުގެ ސަވާބާ ދަރުމަޔަށް އެދެމުން ހިރިޔާ ސްކޫލުން މި ގެނެސްދެނީ ރޯދައިގެ ބަސް. އަޅުގަނޑުމެން މިހާރު ވޭތުކުރަމުން މިދަނީ އަހަރު ތެރޭގަ އަންނާނެ އެންމެ ބަރަކާތްތެރި ދުވަސްކޮޅު. 1000 މައްސަރަށް ވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ލައިލަތުލް ޤަދްރި ހިމެނެނީ މި ހިނގާ 19 ރޭތަކުގަ. އެއީ މީސްތަކުންނަށް ހުރި ތެދުމަގެއް ކަމުގައްޔާ، ހިދާޔަތާ ޙައްޤާ ބާޠިލް ވަކިކޮށްދެނިވި ހެކިތަކެއް ކަމުގައިވާ ކީރިތި ޤުރުއާން ބާވާލެއްވި ޤަދަރު އުފުލިގެންވާ ބަރަކާތްތެރި ރޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވަނީ، ﷲ އަށް ފުރިހަމައަށް އީމާންވެ، އެރޭގެ ސަވާބާ ދަރުމަޔަށް އެދި ލައިލަތުލް ޤަދްރި ވިލޭރޭ އަޅުކަމުގަ ދެމިހުރެއްޖެ މީހާޔަށް އޭނާ އިސްވެ ގޮސްފައިވާހާ ފާފަތައް ﷲ ފުއްސަވާ ދެއްވާނެ. އެރެޔާ ބައްދަލުވެއްޖެނަމަ، ﷲ ޙަޟްރަތުގައި ދެންނެވުމަށް އެންމެ ހެޔޮކަން ބޮޑުވެގެންވާ ދުޢާއަކީ، ކީރިތި މާތް ނަބިއްޔާ ޢާއިޝަތުގެފާނަށް އުނގަންނަވައިދެއްވި މި ދުޢާ. اللهم إنك عفو تحب العفو فاعف عني. މިރޭތަކުގައި ގިނަ ވަގުތު އަޅުކަމުގައި ހޭދަކޮށް، ވީހާ ގިނަ މި ދުޢާއިން ﷲ ޙަޟްރަތުގައި ދަންނަވަމާ ހިންގަވާ. ރޯދައިގެ ބަސް.